వెల్కమ్ టు ఎన్ఎస్ ఎల్పిజి గ్యాస్ పైప్ లైన్. ఇక్కడ చూస్తున్న ఎల్పిజి గ్యాస్ పైప్ లైన్ మాదాపూర్లో చేయడం జరిగిందండి. ఈసారి తెలిసిన సార్ రిఫరెన్స్ ద్వారా కాల్ చేశారండి. కిచెన్ నుండి రైట్ సైడ్ బాల్కనీలోని ఓపెన్ ఏరియా సిలిండర్ కోసం ఈసారి ప్లాన్ చేసుకున్నారండి. ఇలా చేసుకోవడం వల్ల ఫైర్ యాక్సిడెంట్ జరగవండి. ఇక ఇవాళ రేపు కిచెన్ లో గ్యాస్ సిలిండర్లు ఎవరు పెట్టుకుంటలేరు. ఎందుకంటే గ్యాస్ సిలిండర్లు వేలుడు మన్ను మసనం ఏమేమి జరుగుతున్నాయి కదా. అయితే ఇక గిది చూడు కొత్త పద్ధతి. గ్యాస్ సిలిండర్ బయటనే పెట్టుకొని ఇక గ్యాస్ లోపలికి మొత్తం కనెక్షన్ పెట్టుకోవచ్చా అన్నట్టు స్టవ్ కు చూడుర్రి. ఐడియా అదుర్సు కదా.